สวัสดีค่ะพี่น้อง พี่น้องจ๋า มื้อนี้สวิตฮ้อนฮ้อนพี่น้อง ไปเบิ่งรถ 10 ล้อมา เขามีงานประจำปีรถ 10 ล้อ พากันขี่มอเตอร์ไซค์ไปกับพ่อใหญ่สองคน ไปจอดมอเตอร์ไซค์ไว้ ถ้าเอารถใหญ่ไปมันหาหม่องจอดยาก ก็เลยขี่มอเตอร์ไซค์ไปกัน ฮ้อนว่าซั่นพี่น้อง ไปแต่ 10 โมงเช้า กลับมาประมาณบ่ายโมง มาเฮ็ดงานต่อครึ่งชั่วโมง ปกติเพิ่นบ่ให้รับงานดอกวันอาทิตย์ แต่ว่าพอดีรับปากน้องเขาไปแล้ว ก็เลยได้แล่นไปเฮ็ดซอยเขาแป๊บหนึ่งพี่น้อง คนเฮามันต้องมีสัจจะเนาะ รับปากแล้วก็ต้องรับผิดชอบแม่นบ่ ก็ได้ไปเฮ็ดซอยเพิ่น แดดฮ้อนๆ บ่มีหยังดอกพี่น้อง มาเว้าสู่ฟัง ฮ้อนคัก คือกันเลยกับเมืองไทยพี่น้อง ช่วงนี้สวิตเซอร์แลนด์ปานกันเลยกับเมืองไทย ฮ้อนแบบว่าเหงื่อบ่ออกเด้พี่น้อง ฮ้อนคักหลาย ฮ้อนเหงื่อบ่ออกเด้ อยู่นี่ฮ้อนแฮงๆ ฮ้อนแฮงๆ ใหม่ๆ แฮงๆ จั่งว่าคนอาเซียนมาอยู่นี่หน้าเป็นฝ้าดำปื้อๆ แล้วพี่น้อง คันผู้แพ้ ผู้บ่แพ้ก็บ่เป็นหยัง แค่นี้เด้อจ้า ไปก่อน บ๊ายบายจ้า